హాయ్ సుప్రజ, హాయ్ సార్. ఎలా ఉన్నావు? ఫైన్, ఐఎమ్ ఫైన్. గుడ్. ఇమిట్రిక్స్ ఓవర్సీస్ కన్సల్టెన్సీ వాళ్ళు మీకు ఏ విధంగా హెల్ప్ చేస్తారు? ఇమిట్రిక్స్ వాళ్ళు నాకు చాలా హెల్ప్ చేశారు. ప్రీవియస్ నా లోన్ ప్రాసెస్ అంతా రిజెక్ట్ అయ్యి ప్రాసెస్ కూడా క్యాన్సిల్ అయిపోయింది. సో ఆఫ్టర్ ఇమిట్రిక్స్ త్రూ మై కజిన్స్ ద్వారా నేను ఇమిట్రిక్స్కి వచ్చాను. వచ్చిన తర్వాత నా లోన్ అప్రూవల్ అండ్ నా ప్రాసెస్ అంతా స్మూత్గా జరిగింది త్రూ లావణ్య మేడం అండ్ స్పందన మేడం. వెరీ థ్యాంక్ఫుల్ ఫర్ ఇమిట్రిక్స్. మీ పాపను పంపిస్తున్నారు కదా? చాలా హ్యాపీగా ఉంది నాకు. ఓకే. యూకే వెళ్తున్నందుకు కొంచెం మిస్ అవుతున్నందుకు కూడా బాధగా ఉంది. ఓకే. మీ కన్సల్టెన్సీ నుంచి మాకు చాలా హెల్ప్ చేశారు. మేము ఎప్పుడు మర్చిపోండి కృతజ్ఞత.